제가 이 이빨이 있잖아요. 이가 있잖아요. 이에 이 밑에 이 정도가 가짜예요. 그러니까 제가 이가 이렇게 튀어나와 있죠. 그래서 마이크에 부딪혀서 저 이거 한 3번 깨졌어요. 깨져. 이게 마이크가 이거 튀어나와 있으니까 마이크에 계속 부딪히는 거예요. 무대 하다가 제가 네! 이렇게 하면 깨지는 거예요. Meanwhile. But I'm okay because I'm JK.